సైంటిస్టులు అంతరిక్షంలో ఉండే బ్లాక్ హోల్ సౌండ్ ఎలా ఉంటుందో రికార్డ్ చేశారు. ఒకసారి వినేయండి. అయితే అంతరిక్షంలో సౌండ్ ట్రావెల్ అవ్వదు కదా, మరి ఎలా రికార్డ్ చేశారని మీకు డౌట్ రావచ్చు. యాక్చువల్గా బ్లాక్ హోల్ చుట్టూరా గ్యాస్ అనేది ఉంది. ఆ గ్యాస్ లో ఉండే మాలిక్యూల్స్ ఈ సౌండ్ వేవ్ వల్ల వైబ్రేట్ అయ్యాయి. నాసా సైంటిస్టులు చంద్రశేఖర్ గారు కనిపెట్టిన పవర్ఫుల్ ఎక్స్రే ద్వారా ఆ మాలిక్యూల్స్ ఎంత ఆంప్లిట్యూడ్ తో వైబ్రేట్ అయ్యాయో చూసి రాసుకొని దాంతో ఈ సౌండ్ ని కంపోజ్ చేశారు.